ปานใด บ่มีบ้างลำบากหลาย สบายดีพี่น้องป้องปายเบิดสุผู้สุคน มื้อนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคย มื้อนี้เฮามาเชียร์บุญบั้งไฟนำผู้แซ่บผู้สาวผู้บ่าวผู้แววไปละพี่น้อง มาทางนี้ละ ทางบ้านนาคำเก่าเช่นเคยพี่น้อง แต่เป็นสถานที่นี่ละ นี่ที่ผู้แซ่บผู้สาวเตรียมกำลังจะไปพุ้นละพี่น้อง เชียร์บอลเคาน์เตอร์บั้งไฟพุ้นละ บอลเขาจุบั้งไฟ เฮาก็ตามหลังเขาเจ้าไปเด้อพี่น้อง สั้นปะปานำกันพี่น้อง นี่บ่ก่อนสิไป เฮาก็พาพี่พาน้องเลาะชมผู้แซ่บผู้สาวก่อนได้นี่ จะเป็นผู้สาวทั้งนั้นพี่น้อง ที่ว่าเตรียมมาเชียร์บั้งไฟ เพราะทางทีมงานเชียร์บั้งไฟเพิ่นก็แบกไปก่อนแล้วพี่น้อง แต่ว่าอีกทีมหนึ่งก็ไปก่อนแล้วพี่น้อง เพราะว่าทางกันยางก็ไปพุ้นเลยพี่น้อง เพราะผู้แซ่บผู้สาวนี่มันอากาศมันควันแน่พี่น้อง ก็เลยบ่ได้มานำ เขาก็บ่ได้มานำทางอยู่บ่อนนั่นพี่น้อง บ่อนศาลาเพิ่นเฮ็ดใหม่เนาะ เฮาก็เลยย้ายมาพี้เลยพี่น้อง มาไกลแล้วพี่น้อง มาเบิ่งนี่ มาทางนี้ก็มีกัน ทีมงานเชียร์บั้งไฟก็ตีกลองตุ้มกลองหางสนั่นหวั่นไหวเลยพี่น้อง ได้ยาได้ยาเลยพี่น้องเอ้ย ตามผู้ข้าเนาะ ถ้าว่าบ่ได้พูดก็เอาเป็นระยะระยะเด้อ เอาตามผู้จำเป็นนะเนาะ เอาผู้จำเป็นตามเวลาเอา โอ้ย เตรียมยกมือยกมือแล้วพี่น้อง ทางทีมงานเชียร์บั้งไฟนับหนึ่ง สอง สามแล้วพี่น้อง จัดการแล้วพี่น้อง ขึ้นแล้วพี่น้อง ขึ้นแล้วครับ โอ้ย อุดเลย เห็นแต่ควันแม่ขลาดแล้วว่ะ ทางนี้ก็ตัดต่อมาอีกพี่น้อง นี่ลงไม้พี่น้อง นี่พวกก็เปลี่ยนขึ้นเปลี่ยนกันลงเนี่ยพี่น้อง เพราะว่าเชียร์บั้งไฟ เชียร์บั้งไฟนี่มันหลายคน มีจังหวะเล็กๆน้อยๆพร้อมพี่น้อง ที่ว่ามาเชียร์บั้งไฟ นี่พี่น้อง ฮอดกล้องมาทางหลังนี่ก็คนก็มาหลายสมควรพี่น้อง แต่ว่าเขาเข้ามาใกล้บ่ได้เนาะ ทางภาคนอกก็ดึงกล้องมาพี่น้องเบิ่ง มีแต่ผู้แซ่บผู้สาวทั้งนั้นพี่น้อง เพราะว่าตู้เชียร์เขาละตั้งไว้ข้างภาคนอกทางนี้ มันมีหนองอยู่กลางพี่น้อง ข้างนี้แล้วมันเป็นบ่อนลางบั้งจุบั้งไฟพี่น้อง ตู้เขาที่ว่ามาผู้แซ่บผู้สาวมาเต็มเปียบเลยพี่น้อง บ่อนศาลาเขาเจ้าเฮ็ดใหม่นี่ก็นี่เต็มเบิดพี่น้อง ผู้แซ่บผู้สาว ได้แต่เขาเข้ามาใกล้บ่ได้ เฮาก็เลยถ่ายให้พี่น้องเบิ่งแบบนี้ นี่สิเข้ามาก็บ่ต้องมามัวพี่น้อง มันอยู่ไกลพี่น้อง ห่างกันโหดหลายเติบเลยพี่น้อง มัน 20 30 เมตรพุ้นบ่ ตัดภาพมาเบิ่งทีมงานเชียร์บั้งไฟของเก่าพี่น้องพุ้น ขึ้นห่างไปด้วยไปด้วยเลยพี่น้อง เตรียมพี่น้อง เพราะว่าจุดใดขึ้นไปก็เตรียมขึ้นไปพี่น้อง ขึ้นห่างด้วยด้วยไปพุ้น ตั้งเต็มทางล่างนี่ เตรียมท่าเต้นเชียร์แล้วพี่น้อง ทางกองตุ้มกองหาสวรรค์สเลงอันสไนด์โดยเกย์มาจะไปงานไปใกล้ๆเนาะ เอ้ย ถ้าพี่น้องเข้ามาเบิ่งใกล้ๆมันก็ได้พี่น้อง บั้งบ่ใหญ่ปานใดพี่น้อง บั้งประมาณ น้อยสุดประมาณ 6 โลพี่น้อง บอกว่าบ่ใหญ่ปานใด บั้งไฟปีนี้ เพราะหนึ่งน้ำแล้วมันยังเข้าทุกตู้ปีพี่น้อง นี่พี่น้อง หลังจากตั้งเรียบร้อยก็รอถ่าจูดเลยว่าสิขึ้นหรือบ่ขึ้นพี่น้อง ฮอดตู้อิดปุ๊บพี่น้อง เห็นแต่แมงควันกุ้มเบิดเลยพี่น้อง มาจองมาทางลมอีกพี่น้อง นี่เตรียมต่ออีกแล้วพี่น้อง บั้งที่สอง ที่สาม ที่สี่ ที่ห้าไปเลย เพิ่นเป็นทั้งเชียร์ทั้งล่าง ตีทั้งกองตุ้มกองหาง ม่วนคักนะพี่น้อง บ่ต้องนานก็เชียร์แล้วพี่น้อง จักเมาบ่เมาว่าแล้วเต้นกลางแดดเลย เอาเกียมปล่อยบั้งนี้ขึ้นไปพี่น้อง แต่ตั้มควันตุ้มวิดปุ๊ดพี่น้อง ล้องมาทางลุ่ม โอ้ หงายกุ้มพี่น้อง อยู่ทางใต้ก็เป็นพี่น้อง หงายเบิดเลย เห็นแล้ว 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 ผู้ใดเก็บ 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 เอา เอามันมาเสียเลย เพิ่นพี่น้องทั้งมือเซียนบั้งไฟ เพิ่นขี่มือทะเล ทะเลเกียงสู้แล้วพี่น้อง ขึ้นแล้วพี่น้อง ขึ้นแล้ว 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 ปุ๊บ ปุ๊บ พี่น้อง กลับเบิ่งแล้วพี่น้อง พอมันสิกลับคืนมาบ่บั้งนี่พี่น้อง ขึ้นมาแล้ว เอ้า กลับคืนมาแล้วพี่น้อง กลับคืนมาแล้วบั้งนี่ เพราะว่ามันไหม้เบิดมึง มันขึ้นสูงเนาะ มันท้องลมบ่ไหว มันกลับคืนมาพี่น้อง เพราะมันขึ้นสูง ก็ตั้งบั้งไฟเที่ยงโพดเนาะ มันแบบมันบ่เดินนะ แล้วมันก็กลับคืนมา เสียต่อไปพี่น้อง เพราะมันยังมีหลายบั้งอยู่ในเขื่อนแบบเล่นกันแบบย่องขาอยู่ นี่บัดนี้เตรียมปล่อยขึ้นไปอีกพี่น้อง วิดปุ๊บจวด ขึ้นเบรกล้อทับพี่น้อง นี่ไปแล้วพี่น้อง ฮอดเป้ามองลมก็มีแต่หมอกควันพี่น้อง จัดการอีกพี่น้อง ปังนี่ต่อขึ้นไปอีกพี่น้อง เฮ็ดอีกนะแม่ แตกตั้ม ตั้ม ตั้ม พี่น้อง เสียดายแต่บั้งบ่ใหญ่ปานใดพี่น้องเอ้ย มีแต่บั้งน้อยเนาะ มีแต่บั้ง 3 โล 4 โล 5 โล ในประมาณนี้พี่น้อง ขึ้นไปอีกพี่น้อง ทีมงานเซียนบั้งไฟเฮา ทีมงานตีของต้นของหางเซียนทั้งลุ่มนี่ เอาเด้อ เอาเด้อ มันเป็นสีฟ้าป้องกันเขาแล่นไป กับพระอีวิตบาง นี่พี่น้อง มานี่ก็เป็นคนสุดท้ายท้ายสุดแล้วพี่น้อง พี่น้อง คลิปนี้ฝากไลค์ ฝากแชร์ ฝากกดติดตามพี่น้อง ให้เฮามีกำลังไปเฮ็ดคลิปอีกต่อไปพี่น้อง บ๊ายบาย เจอกันคลิปหน้าพี่น้อง ก่อนจะไปเฮาก็จะพาพี่พาน้องเบิ่งบั้งไฟบั้งที่สอง พอสองบั้งนี้จบพอดี คลิปหน้าก็จบพี่น้อง ต่อกันคลิปหน้าพี่น้อง เพราะเฮายังมีต่ออยู่พี่น้อง นับหนึ่ง สอง สาม แตกตั้ม คือแล้วพี่น้อง นี่ยังอีกบั้งสุดท้ายพี่น้อง บั้งนี้บั้งสุดท้าย เพราะว่าเฮาจะเบิ่งบั้งนี้จบแล้วแหละแม่น